이렇게 좋아. 여기는 아주 그냥 걷기도 좋고 한여름인데도 여기는 진짜 좋더라고. 나무 이제 숲속이고 여기 당신 한 번도 안 와봤을 거라고. 왔는지 안 왔는지. 여기가 무슨 꽃도 피고 그런데 저게 무슨 나무인지 모르겠어. 여기는 이제 뭐 있잖아, 유채꽃인지 뭔지 엄청 멋있는데 그래? 여기는 연인들이 걷는 그런 거리야. 내가 한번 키워볼게. 그렇지. 여기 진짜 멋있는데. 여기는 중간 잘 잡아서 따닥 해가지고. 진짜? 진짜 멋있어. 됐어? 됐어. 오케이. 내 얼굴이야 내가 못 되게 하네. 옆에도 그렇게 하는 거야. 여기는 여인들이 걷는 길이야. 이쪽으로. 네. 가운데 길로 해서 쭉 올라가야 돼. 쭉 내려서. 여기 유채꽃이 유채꽃. 우와, 진짜. 이렇게 멋있는 데는. 자. 유채. 우와, 멋있다. 전부 다야. 완전 싱싱. 이렇게 아주 만들어가지고. 유채. 여기서 한번 찍어보세요. 여기 유채 해가지고. 따닥 해보세요. 따닥. 100cm인데 노란색 쌍떡잎, 봄철에 노란색 꽃이 피고 식용 가능. 유채 먹을 수 있네. 그죠? 식용 가능이라고. 우와, 멋있는 우리가 영화 속을 하나 듣고. 우와, 나야. 아이고. 저기 나비도 막 있고. 괜찮아. 우와, 진짜 최고다. 저 위에 가서 이제 휴대폰으로 몇 컷도 찍어야지. 그래도 이 정도 날씨가 좋긴 하네. 내일 비 오면 또. 내일 비 온단가? 내일 비 온다는데 내일 언제 무슨 요일이지? 수요일이잖아. 모레 온다 그래. 내일 말고. 저 정상 가서 휴대폰으로 또 몇 가지 찍어야 또 올리지 거기. 네. 멋있다. 양쪽으로 있어? 응, 양쪽으로. 그러니까 우리가 이 속을 지금 걷고 있는 거야. 엄마가 찍어주네. 하얀 거. 내가 확인해. 갖고 있어. 됐어? 찍어줘.